1 2 1 2 1 2 1 2. ఓకే, మళ్ళొక్కసారి చేద్దాం. ప్రతి అక్కడ వినబడాలి, మన బస్ స్టాండ్ వినబడాలి. ఒకటే సౌండ్ రావాలి, చప్పగా రాదు. ఓకే, రెడీ? 1 2 1 2 1 2 1 2. స్పీడ్ అవుతుంది ఇంకా. హలో, ఈ యాక్ట్ ప్రకారంగా ఏర్పడినటువంటి నల్సా మన చట్టంలో ఉండేటటువంటి, ముందుగా మా పాఠశాల ప్రధానోపాధ్యాయులు అయినటువంటి ఇన్ఛార్జి ప్రధానోపాధ్యాయులు అయినటువంటి శ్రీ రామానుజం గారిని వేదికపైకి రావాల్సింది. శ్రీ బి భాస్కర్ రెడ్డి గారు వేదికపైకి రావాల్సిందిగా ఆహ్వానిస్తున్నాం. అక్షయ అతిథులందరినీ తమకు ఆశీనులు. మన పాఠశాల తరఫున విద్యార్థులు ఎవరైనా లీగల్ సర్వీసెస్ లేని కాబట్టి ఎవరైనా మాట్లాడదలుచుకున్నట్లయితే డయాస్ మీదకి రావాల్సిందిగా కోరుచున్నాను. Many facilities to poor people like women, senior citizens and other children. It is very important for every people to create a proper attitude. So the legal services give all the services to people. The legal services give all the possible things which they need, like food, water, clothes and medicines, shelter and education for all the people. The legal services helps those poor people to get necessary things for the survival. The legal services is used to give every kind of facilities who are having problems with the court cases. In India, many people facing problems with the court cases. So the legal services give anything for who are having court cases. The legal services give responsibilities for poor people and to get them every possible rights. 95. The 9th November is celebrated as Legal Service Day. And the first started by the Supreme Court all across the India. And they will tell we have to help and support to the poor people forever. The legal service is useful for every people to get enough rights, and the legal service give all the possible rights to poor people. All the people stand in front of the society with courage by getting all the possible rights. It is very communicate with every possible people to get all the proper facilities. To the people who are very needy to get all the basic needs. It is quite to get every goal. All the basic facilities to them, like all the rich as well as middle class people to get all the knowledge about the legal services for the people who are suffering from many types of problems and difficulties. One has to come closer to act according to the problems of the people. Awareness among the citizens of India. If state is equality, whether rich or poor, to gain equal rights, rules, justices, legally to enact the implement rules in an order to form a different types of courts. Legal Services Day is celebrated every year on 9th November. Legal Services Day is used to celebrate by every people to get all proper facilities to the people who are very needy to get all the basic
క్వైట్ ఇంపార్టెంట్ ఫర్ ఎవ్రీ పీపుల్ టు క్రియేట్ ఏ బెటర్ అటిట్యూడ్ టువార్డ్స్ ఎవ్రీ గోల్ టు గెట్ దెమ్ ప్రాపర్ సక్సెస్ ఇన్ ఎవ్రీ టైప్ ఆఫ్ గోల్ ఎవ్రీ వన్ ఇన్ ఇండియా క్యూరియస్ టు గెట్ ఆల్ ద బేసిక్ ఫెసిలిటీస్ టు మేక్ దెమ్ లైక్ ఆల్ ద రిచ్ యాజ్ వెల్ యాజ్ మిడిల్ క్లాస్ పీపుల్ టు గెట్ ఇట్ ఫర్ దేర్ బెటర్ లివింగ్ ఇన్ ద కంట్రీ సో లీగల్ సర్వీసెస్ ఆర్ వెరీ ఇంపార్టెంట్ ఫర్ ఎవ్రీ పీపుల్ టు మేక్ దెమ్ కమ్ అహెడ్ టు రీచ్ ఎ బెటర్ లైఫ్ ఇన్ ఫ్యూచర్ ఇట్ ఈస్ వెరీ ఇంపార్టెంట్ టు గివ్ ఆల్ ద నీడీ పీపుల్ దేర్ ప్రాపర్ బేసిక్ రిక్వైర్మెంట్స్ బై అనలైజింగ్ ఎవ్రీ కైండ్ ఆఫ్ ప్రాబ్లమ్స్ అండ్ డిఫికల్టీస్ టు సాల్వ్ దెమ్ టు మేనేజ్ అండ్ ట్యాకిల్ లాట్స్ ఆఫ్ యాక్టివిటీస్ ఇన్ ఎ బెటర్ వే లీ ఫస్ట్ నేషనల్ లీగల్ సర్వీస్ డే వాస్ టుడే సెలబ్రేటెడ్ అమిడ్ ఏ కాల్ టు ఎన్ష్యూర్ రినాయిజబుల్ ఫేర్ అండ్ జస్టిస్ ప్రొడ్యూస్ ఫర్ ఆల్ సిటిజన్స్ Inaugurating the celebrations here in New Delhi today, Prime Minister Shri Narendra Modi advised on the urgency of striving for reducing the gap between the rich and the poor citizen for a fair justice delivery. He said the notion of free legal aid finds its roots in the idea that no individual should have to undergo a trial in the absence of a proper legal assistance, referring to NALASA efforts including legal aid clinics, Lok Adults Raisan Legal Aid Clinics. One of the first steps taken towards this goal would be to address the issue of the 68% of undertrial. ప్రతి వ్యక్తి కూడా న్యాయ సలహాలు అవసరం ఎందుకంటే విపత్కర పరిస్థితుల్లో ఏం చేయాలనో అర్థం కానటువంటి పరిస్థితుల్లో మరి న్యాయ సలహాలు మనకు చాలా ఉపయోగపడతాయి పెద్దలు మనకు వీటి గురించి వివరించడం ఇంతకుముందు మనకు మన విద్యార్థులు కూడా చాలా చక్కగా వివరించారు కాబట్టి ఇలాంటి అవేర్నెస్ ప్రోగ్రాంలతోటి విద్యార్థులందరికీ కూడా చక్కటి అవగాహన కలుగుతుందని చెప్పి ఆశిస్తూ ఇలాంటి అవకాశం మా పాత్రలో కల్పించినందుకు ప్రజలందరూ కూడా కృతజ్ఞతలు తెలుపుకుంటూ సెలవిస్తున్నాను. థ్యాంక్ యూ. ఎలాంటి సాక్షులు ఉన్నా కానీ ఆ సాక్షులు కరెక్ట్ చెప్పినట్టయితే వాళ్ళకి శిక్ష పడే అవకాశం కూడా ఉంటుంది. తర్వాత మీరు మీ యొక్క కేసును కూడా శుభాకాంక్షలు తెలియజేస్తూ అదేవిధంగా జాతీయ న్యాయ సేవ దినోత్సవ శుభాకాంక్షలు తెలియజేస్తున్న సోదరులారా, నా సబ్జెక్ట్ ఏంటంటే సామాజిక సేవలో నా భాగస్వామ్యం ఉంది కాబట్టి జనని అనేది స్వచ్ఛంద సంస్థ ద్వారా మరి అనేక కార్యక్రమాలు చేస్తూ ఉన్నాను. మరి మీకు కూడా ఈ సందర్భంగా రెండు విషయాలు చెప్పదలుచుకున్నాను. అత్యవసర సమయాల్లో రక్తం అవసరం ఉన్నటువంటి వారికి రక్తదానం చేయాల్సిన బాధ్యత మన పైన ఉంది. అదేవిధంగా సమాజంలో అనాథలు ఉన్నటువంటి వారు భిక్షాటన చేసేటువంటి వారిని చేరదీసి మరి శుభ్రపరిచి వారికి అనారోగ్యం పాలైతే మరి ఆసుపత్రిలో చేర్పించాల్సిన బాధ్యత మానవత్వం పై మనుషులైనటువంటి మనపైన ఉంది. మరి ముఖ్యంగా అందరం మనుషులమే, ఇవాళ కాకపోతే రేపు చనిపోయేటువంటి వారు మనం. ఈ మధ్యకాలంలో సమాజంలో కిరాయిదారు చాలామంది ఉన్నారు. ఆ కిరాయిదారు చనిపోతే ఆ కిరాయిదారు ఇంటికి శవాన్ని తీసుకొచ్చేటువంటి అవకాశం లేదు. ఆ ఇంటి వారు కూడా దూరం పెట్టడం కూడా జరుగుతూ ఉంది. మరి అటువంటి వారిని నేను చేరదీసి అనేకమైనటువంటి దాన సంస్కారాలు నిర్వహించి అయితే ముస్లిమ్స్ అయితే ముస్లిమ్స్ విధానంగా, హిందూస్ అయితే హిందూస్ విధానంగా, క్రిస్టియన్స్ అయితే క్రిస్టియన్స్ ఆ సమాజ పరంగా మరి చేయడం కూడా జరిగింది. అందుకోసమే మరి ఈరోజు ఇంత పెద్ద డయాస్ మీదకి వెళ్ళి పెద్దలు న్యాయమూర్తి సమక్షంలో ఈ ఇలాంటి మాట్లాడే అవకాశం కల్పించంటే మరి ఈ సేవా కార్యక్రమం చెప్ప తప్పదు. ఈ సందర్భంగా మీకు ఇచ్చేటువంటి అడ్వైజ్ అనుకోని ఇంకేదైనా కానీ చదువుకుంటే జ్ఞానం వస్తుంది, మరి చదువుకుంటే జ్ఞానం వస్తుంది, పుట్టుకతోనే కులం వస్తుంది, దీని ఎవరు మార్చలేరు. కాబట్టి దయచేసి ఈ సందర్భంగా మీరు వేడుకునేది ఏంటంటే మానవత్వం అనేది మస్ట్ ఫస్ట్. ఫస్ట్ ఇవి రెండు కాదు, మానవత్వం అనేది ముఖ్యం. మానవత్వం ఉన్నటువంటి మనం నిజంగా కూడా సమాజంలో మరి విద్యకు దూరం అయినటువంటి వారికి ఇంకా అనేక రకాలుగా సోషల్ బైకట్ అయ్యేటటువంటి వారికి కూడా మన మానవత్వం దృష్టి మానవత్వంగా మనం మనకు సహాయం చేయాల్సిన బాధ్యత ప్రతి మనిషిపై మానవునిపై ఉందని చెప్పి సందర్భంగా నేను కోరుకుంటూ మరి శుభాకాంక్షలు తెలియజేస్తూ ఈరోజు నన్ను ఇక్కడ మాట్లాడమని చెప్పినటువంటి చట్టం మోటార్ వాహనాల చట్టం. ఇప్పుడు ఒకప్పటికి ఇప్పటికీ వాహనాల వ్యవస్థ మారింది. ఒకప్పుడు అందరూ బస్సులలోనో
అంతకుముందు మా చిన్న ఉన్నప్పుడు కచ్చరాలు అట్లాంటి దానిలో వెళ్ళేవాళ్ళం. ఇప్పుడు అందరికి కూడా ఒక సొంత వాహనం అనేది ఉంది. ఇప్పుడు మీ ఇంట్లో ఉన్న వాళ్ళందరికీ కూడా మీ ఫాదర్స్కి ఏదో ఒక రకమైన బైక్ ఉంది కదా, టూ వీలర్, సుజుకి, హీరో హోండా, యాక్టివా, ఏదో ఒకటి ఉంది కదా, అట్లా ఉంటాయి. దాదాపు ప్రతి ఇంట్లోనూ ఈరోజు ఒక టూ వీలర్ వస్తున్నాయి. టెన్త్ క్లాస్, నైన్త్ క్లాస్ వాళ్ళు ఉన్నారు ఇక్కడ, నడిపినరా ఎప్పుడన్నా మీ నాన్నదో మీ అన్నయ్యదో స్కూటీ ఏమన్నా నడిపినరా? నడిపినరా? వెరీ గుడ్ సార్, నోట్ చేసుకోండి సార్, నడిపిన వాళ్ళందరూ. ఇప్పుడు మోటార్ వెహికల్ నడుపుతాం కదా, నడపడానికి ప్రధానంగా ఉండాల్సినటువంటి ఏమేమి ఉండాలి? లైసెన్స్, ఇంకా హెల్మెట్, ఇంకా ముందు వాహనం నడపాలంటే 18 సంవత్సరాల వయసు ఉండాలి, అది గుర్తుపెట్టుకోండి. 18 సంవత్సరాల వయసు లోపల లేని వాళ్ళు వాహనం నడపడానికి అర్హులు కాదు. చట్టం చెప్తున్న ప్రకారం మీరెవరు కూడా వాహనం నడపడానికి అర్హులు కాదు. వాహనం నడపాలంటే ముందుగా 18 సంవత్సరాల వయసు ఉండాలి. ఓకే, 18 సంవత్సరాల వయసు వచ్చింది, బండి ఉంది. ఇప్పుడు ఆ బండికి కాగితం ఉండాలి, అంటే దాన్ని ఆర్సీ అంటారు. ఆ బండికి, ఆ బండి గవర్నమెంట్ నిర్దేశించినటువంటి నియమాల ప్రకారం ఉందనేటువంటి బండి ఉంది. ఆ బండి తర్వాత నడిపే మనిషి, ఆయనకేమి ఉండాలి? డ్రైవింగ్ లైసెన్స్ ఉండాలి. అంటే ఈ వాహనాన్ని నడపడానికి నాకు ప్రభుత్వం ఇచ్చినటువంటి అనుమతి. కారు నడపడానికి ఒక రకమైన లైసెన్సు, టూ వీలర్ నడపడానికి అయితే ఒక రకం లైసెన్సు, లారీ నడపడానికి అయితే ఒక రకం, పెద్ద ట్రక్కులు పోతుంటాయి దాన్ని నడపడానికి అయితే ఒక రకం లైసెన్సు. ఇట్లా లైసెన్సులు ఇస్తారు, ఆ లైసెన్స్ ఉండాలి. ఆ లైసెన్స్ ఉన్న తర్వాత ఇప్పుడు మీరు ఇంతకుముందు చెప్పినటువంటి హెల్మెట్, కారులో అయితే సీట్ బెల్ట్, ఇవన్నీ ఉండాలి. ఇవన్నీ ఉంటేనే రోడ్డు మీదకి రావాలి. ఇవన్నీ ఉండకుండా రోడ్డు మీదకి వచ్చినటువంటి నడిపితే మీరు, నేను మంచిగానే పోతున్నా కదా, నా దారిలో నేను వెళ్ళిపోతున్నా కదా, నాకు దానిలో ఏం ప్రమాదం జరగలేదనే ఉండదు. మీరు అప్పుడు ముద్దాయి, అంటే నేరస్తులుగా భావించబడతారు చట్టంలో. 18 సంవత్సరాల వయసు, బండి కాగితము, బండి నడిపే మనిషికి లైసెన్సు, ఆ తర్వాత హెల్మెట్, కార్ అయితే సీట్ బెల్ట్, ఇవన్నీ ఉంటేనే ప్రాథమికంగా రోడ్డు మీదకి రావాలి. ఆ తర్వాత ఇంకో ముఖ్యమైనది వాహనానికి ఇన్సూరెన్స్, బీమా అంటే తెలుసా? ఎప్పుడైనా ఎల్ఐసి పేరు విన్నారు మీరు? ఏమన్నా ఎల్ఐసి టీవీలో అడ్వర్టైజ్ వస్తుంటాయి కదా, ఎల్ఐసి. ఎల్ఐసి అంటే మనిషికి బీమా వేసి, అట్లనే న్యూ ఇండియా ఇన్సూరెన్స్ కార్పొరేషన్ అని, యునైటెడ్ ఇండియా కార్పొరేషన్ అని, రిలయన్స్ వెహికల్ ఇన్సూరెన్స్ అని, ఇట్లాంటి ఇన్సూరెన్స్ కంపెనీ ఉంటాయి. అవి మన వాహనానికి బీమా చేస్తాయి. ఏం చేస్తాయంటే మన మన చెట్టు, మన కారు ఓ చెట్టు గుద్దుకున్నాం అనుకున్నాం బ్రేక్ వాడక, అప్పుడు ఆ వాహనానికి ఇచ్చేటువంటి బీమా ఇస్తుంది. ఇవి రెండు రకాలు ఉంటాయి, ఒక థర్డ్ పార్టీ అని, ఒక ఫుల్ అని. ఆ రెండు రకాల బీమాలలో ఏదన్నా ఒకటి ఎంచుకోవచ్చు, ఆ బీమా ఉండాలి. ఆ తర్వాత నేను రాబోయే రోజుల్లో నేటి విద్యార్థి రేపటి పౌరుడు అని మనకు రాసినది కదా, ఇవాళ మీరందరూ కూడా రేపు రాబోయే కాలంలో పౌరులు. ప్రమాదాలకు అతీతంగా ఒక సమాజం నిర్మించబడాలంటే అది మీ మీద ఆధారపడి ఉంటుంది. అనేక మంది మనం రోడ్డు మీద చూస్తుంటాం, ఒక్కటే వెహికల్ మీద ముగ్గురు నలుగురు పోతుంటారు. ఎట్లా పోతుంటారు అంటే మనం వాళ్ళని చూసి మనమే భయపడతాం. జుర్రు పోతుంటారు, ఆ వెహికల్ పడుతుంటారు, ఇట్లా పడతారైనా ఇట్లా పడుతుంటారు, లేస్తుంటారు. తెల్లని పేపర్లో ఏమొస్తుంది? మరణంలోనూ వీడని బంధం. ముగ్గురు పోతారు, చెట్టు గుద్దుకుంటారు, మరణంలోనూ వీడని బంధం. ఈ బంధం మరణం వరకు ఎందుకు పోవాలి అని ప్రశ్నించుకోవాలి మనం. మనం బండి ఎక్కుతున్నప్పుడు మన ఇంట్లో మన కోసం మన తల్లి, మన తండ్రి, పెళ్ళైన వాళ్ళైతే మన పిల్లలు ఎదురు చూస్తున్నటువంటి జ్ఞానంతోని వాహనం నడిపితే ఎలాంటి ప్రమాదాలు కావు. ఇవాళ ప్రమాదాల వల్ల చేతులు కోల్పోయి, కాళ్ళు కోల్పోయి, శారీరకంగా అంగవికలై సమాజంలో చాలా దుస్థితిలో ఉన్నటువంటి సమాజం అయితే ఉన్నది. కాబట్టి అట్లాంటి ప్రమాదాలకు దూరంగా ఉండాలంటే ఇంకోటి చేయాల్సింది ఏంటంటే, ఇప్పుడు రోడ్ల మీద చెకింగ్ చేస్తుంటారు కదా, చెకింగ్ చేస్తే ఇంతకుముందు మీరు అన్నయ్య అన్న అడుగుదు ఆర్సీ, డ్రైవింగ్ లైసెన్స్ ఇవన్నీ అడుగుదు. ఇప్పుడు ఏం అడుగుతలేదు. ఇప్పుడు ఏం అడుగుతున్నా తెలుసా? రోడ్ల మీద పోలీసు వాళ్ళు చూడగా ఏం అడుగుతున్నా తెలుసా? ఒక మీటర్ ఉంటుంది వాళ్ళ దగ్గర, ఒక పుల్ల ఉంటుంది, దానిలో ఊరుమంటారు, ఫోన్ ఊరుమంటారు. ఊరితే ఏం తెలుస్తుంది తెలుసా? మీ శరీరం, మన శరీరంలో ఎంత ఆల్కహాల్ ఉన్నది తెలుస్తుంది. దానికి కులం లేదు, మతం లేదు, అయ్యో అయిన వకీల, ఊదిండి వకీల, పోలీసా, బండశంకర ఏముండదు. అది ఊరితే మన ఒంట్లో ఏమున్నదో చెప్పేస్తుంది. చెప్పేయంగానే 160 కన్నా పైన మన శరీరంలో ఆల్కహాల్ ఉంటే తీసుకుపోతారు, నేరుగా ఇక్కడే ఉన్న జడ్జి గారి ముందర ప్రవేశపెడతారు. ఎలాంటి మినహాయింపు ఉండదు. మొట్టమొదటిసారి దొరికితే 2000 రూపాయల జరిమానా, ఎలాంటి మినహాయింపు ఉండదు. దయచేసి గుర్తుపెట్టుకోవాలి, నేను, నాకు డబ్బులు లేవు, నేను బీదోన్ని, మా ఇంట్లో నాకు తల్లిదండ్రులు లేరు, మా ఉండడానికి ఇల్లు కూడా లేదు, ఇట్లాంటి ఏముంది, నాకు ఆధార్ కార్డు ఉంది, తెల్ల రేషన్ కార్డు ఉంది, ఇవేం పనిచేయదు. మొట్టమొదటిసారి దొరికితే 2000 రూపాయల జరిమానా, మరి రెండోసారి దొరికితే 5000 జరిమానా, మూడోసారి దొరికితే 25000 జరిమానా, నాలుగోసారి దొరికితే నీకు డ్రైవింగ్ లైసెన్స్ రద్దు చేస్తారు. అంటే నువ్వు బండి ఏక జీవితంలో నువ్వు బండి నడిపోద్ది. కాబట్టి నేనేమంటున్నా అంటే, రాబోయే తరానికి నేను ఒక న్యాయవాదిగా ఇచ్చే సలహా ఒకటే,
భారతదేశాన్ని మద్యపాన రహిత భారతదేశంగా నిర్మిద్దాం, అల్కహాల్ లేని ఇండియాగా నిర్మిద్దాం. కాబట్టి ఈ అల్కహాల్ లేని ఇండియా నిర్మిస్తూ అల్కహాల్ నడపని భారతదేశంగా నిర్మిద్దామని ఒక న్యాయవాదిగా పిలుపునిస్తూ ఈ అవకాశం ఇచ్చినందుకు మీ అందరికి ధన్యవాదాలు తెలుస్తున్నాను. జై హింద్. తెలియజేయడం జరుగుతూ ఉంది. ముఖ్యంగా మనందరికి తెలుసు, ఈ దేశం ఒకప్పుడు రాజులు పాలించేవాళ్ళు. మీకు తెలియకపోవచ్చు, మా తాతలు తండ్రులు ఇక్కడ కూర్చున్నటువంటి పెద్దలందరికీ కూడా తెలియకపోవచ్చు, వాళ్ళు రాజరిక వ్యవస్థలో ఎలాంటి హక్కులు లేకుండా, ఎలాంటి స్వేచ్ఛ లేకుండా సమాజంలో కేవలం రాజులు చేసేటటువంటి శాసనాలకు, వాళ్ళ ఆదేశాలకు లోబడి యుద్ధాలు చేస్తూ వాళ్ళ ప్రాణాలు పోగొట్టుకుంటూ మరి ఒక స్థిరమైనటువంటి నివాసం కానీ జీవితం కానీ లేనటువంటి పరిస్థితులలో రాజరిక వ్యవస్థ కొనసాగేది. ఆ రాజరిక వ్యవస్థ మన భారతదేశంలో చూసినాము. చాలామంది రాజులు పాలించినారు చరిత్రలో. ప్రజా సంక్షేమం కోసం బాగా పనిచేసినటువంటి రాజుల చరిత్ర ఉంది. ప్రజలను పీడించినటువంటి రాజుల చరిత్ర కూడా మన చరిత్రలో, భారతదేశ సంస్కృతి చరిత్రలో మనం అందరం చదువుకున్నాం. మరి మన దేశాన్ని ఈస్ట్ ఇండియా కంపెనీ పాలించినప్పుడు కానీ, ఇతర సంస్థానాలు సంబంధించినటువంటి సంస్థానాధీశులు పాలించినప్పుడు కానీ మనకి ఇంత స్వేచ్ఛ లేదు, మనకు చదువుకునే హక్కు లేదు, ఉద్యోగం చేపట్టే హక్కు లేదు, సమాజం కోసం ఒక సభ పెట్టుకునేటటువంటి హక్కు కానీ, స్వేచ్ఛ స్వాతంత్రం కానీ, ఆస్తి హక్కు కానీ సక్రమంగా లేకపోయేది. మనం బ్రిటిష్ పాలనలో ఉన్నప్పుడు దానికి వ్యతిరేకంగా, మరి వలస పాలనకు వ్యతిరేకంగా మన పూర్వీకులు ఎంతోమంది స్వతంత్ర పోరాటం చేసి త్యాగాలు చేసినటువంటి చరిత్రను మనం చదువుకున్నాం. ఒకటి, స్వాతంత్ర దినోత్సవం జరుపుకుంటున్నాం 15 ఆగస్టు. అట్లాగే గణతంత్ర దినోత్సవం కూడా జరుపుకుంటున్నాం 26 జనవరి. వీటన్నిటికీ మనం ఆనాడు ఈ దేశం కోసం ప్రాణం త్యాగం చేసినటువంటి మహానుభావులందరినీ, అమరవీరులందరినీ సంస్మరించుకుంటూ ఈ దేశంలో ఉన్నటువంటి ప్రతి పౌరుడు స్వేచ్ఛగా జీవించి కులమతాలకు అతీతంగా లింగభేదం లేకుండా అందరికీ సమాన అవకాశాలు, సమాన హక్కులు, సమాన న్యాయం ఇవి అందించే కోసం మనను మనం పాలించుకోవడానికి మనం ఒక వ్యవస్థను ఏర్పాటు చేసుకున్నాం. అది మన పరిపాలనా వ్యవస్థను ఒక చక్కటి మార్గంలో వెళ్ళడానికి అనువైనటువంటి విధంగా ఒక రాజ్యాంగాన్ని ఏర్పాటు చేసుకోవడం జరిగింది. ఒకవేళ కనుక పేదవాళ్ళకి న్యాయం అందించకపోతే, న్యాయం అందకపోతే ప్రభుత్వాలకు బాధ్యతగా మరి రాజ్యాంగంలో పేర్కొవడం జరిగింది. దాంట్లో భాగంగా అధికారికి ఆదేశించే అవకాశం ఉంది. 90 రోజులలో తీర్పు రావడం జరుగుతుంది. అన్యాయం జరిగితే పై ఆఫీసర్కి వెళ్ళవచ్చు. అట్లాగే 60 రోజుల సమయం ఉంటుంది. ఒకవేళ కనుక నమస్కారం. ఈరోజు నేను చెప్పాలనుకున్న టాపిక్కి సారు చెప్పమని నన్ను అడిగారు. సో కాబట్టి డైరెక్ట్గా ఆ పాయింట్కి వస్తాను నేను. లీగల్ సర్వీసెస్ అథారిటీస్ వారు ఏర్పాటు చేసిన ఈ ప్రోగ్రాంలో ఈ ప్రోగ్రాం ఏర్పాటు చేయడానికి మీ టైం తీసుకోవడానికి కారణం, ముందుగా మీకు ఒక చిన్న మాట చెప్పాలి. మేము వచ్చినప్పటి నుంచి అబ్జర్వ్ చేస్తున్నాం, గర్ల్స్ చాలా అటెంప్టివ్గా వాళ్ళ కాన్సన్ట్రేషన్ మొత్తం స్పీకర్ పైనే ఉంటుంది, కానీ బాయ్స్ అట్లా ఉండట్లేదు, బాయ్స్ వినటం లేదు. వినండి, దయచేసి మీరు కూడా వినండి. మీకు పనికొచ్చేదే ఇది. మేము మా టైం వేస్ట్ చేసుకొని మీ టైం వేస్ట్ చేసి రావడానికి కారణం ఒక పర్పస్ ఉంది. మీరందరికీ మీలో లీగల్ అవేర్నెస్ క్రియేట్ చేయడం కోసమే మేము ఇంత కష్టపడి మీ దగ్గరకు వచ్చాం. కాబట్టి వినండి, స్పీకర్స్ చెప్పేవి అన్నీ కూడా చాలా మీకు లైఫ్లో యూస్ఫుల్ విషయాలు. కాబట్టి అందరూ వినండి, బీ అటెంప్టివ్. బాయ్స్ ఎక్కువగా వినటం లేదు ఇందాక నుంచి నేను అబ్జర్వ్ చేస్తున్నాను, కాబట్టి వినండి ప్లీజ్. సో ఈరోజు లీగల్ సర్వీసెస్ అథారిటీస్ ఈ 9 నవంబర్న ఈ దినోత్సవాన్ని జరపడానికి కారణం ఈ యాక్టు ఈరోజు నుంచి
అమలు తీసుకురాబడింది అనమాట. లీగల్ సర్వీసెస్ అథారిటీస్ యాక్ట్. ఈ యాక్ట్ యొక్క ముఖ్య ఉద్దేశం మీకు సార్ చెప్పమన్నట్టుగా నేను ఒక రెండు మాటలు చెప్తాను. మన దేశంలో ఇంతకుముందు భాస్కర్ రెడ్డి సార్ చెప్పినట్టుగా మన రాజ్యాంగంలో ఆర్టికల్ 39A ఆర్టికల్ ప్రకారం ప్రజలందరికీ కూడా ఈక్వల్ ఆపర్చునిటీస్ అందాలి, అందరికీ కూడా ఈక్వల్గా అవకాశాలు రావాలి, పేద గొప్ప అనే తారతమ్యం ఏమి లేకుండా అందరికీ సమాన అవకాశాలు కల్పించబడాలి, విద్య, ఉపాధి, వైద్యం, అట్లాగే న్యాయం కూడా ఫ్రీ. మన ప్రజలందరికీ కూడా ఏంటంటే న్యాయం ఉచితంగా అందజేయాలనేది ప్రభుత్వం యొక్క, రాజ్యాంగం యొక్క ముఖ్య ఉద్దేశం. మన ఇప్పుడు మీరు ఈ ఇట్లా చెప్పే కంటే ఇంకొక ఈజీగా అర్థమయ్యేటట్టుగా మీకు ఒక మాట చెప్తాను. మనకి ఏదైనా హెల్త్ ఇష్యూ వచ్చినప్పుడు, హెల్త్ ఖరాబ్ అయినప్పుడు హాస్పిటల్కి పోతాం, మెడికల్ ఎయిడ్ తీసుకుంటాం, మనం మెడికల్ ఎయిడ్ తీసుకుంటాం హాస్పిటల్కి పోయి. ఏమి మనకి హెల్త్ బాగుండనప్పుడు అట్లా కాదు, మనం మనకేదైనా లీగల్ పరంగా అంటే చట్టపరంగా న్యాయపరంగా మనకి ఏదైనా సమస్య ఎదురైనప్పుడు మనం ఏం చేస్తాం, ఎక్కడికి వెళ్తాం? ఎక్కువ శాతం మందికి దీనికి ఆన్సర్ రాదు, తెలియదు. న్యాయపరమైన మనకి డౌట్ ఏదన్నా వచ్చినప్పుడు, సమస్య ఎదురైనప్పుడు మనం ఏం చేయాలన్న దానికి మనలో చాలామందికి తెలియదు. ఎందుకంటే అవేర్నెస్ లేదు, మనకి లీగల్ అవేర్నెస్ మనకి లేదు. ఆ లీగల్ అవేర్నెస్ అనేది మనం ముందు క్రియేట్ చేసుకున్నట్టయితే, అంటే ఆ చట్టం గురించి మన అవగాహన, బేసిక్ అవేర్నెస్ మనం కనుక తెలుసుకున్నట్టయితే మనకి ఈ గందరగోళం ఉండదు. అంతే, ఈవెన్ మనకి బేసిక్ నాలెడ్జ్ ఉంది, చట్టం గురించి మనకు అవగాహన ఉంది, కానీ ఒక సమస్య వచ్చింది, ఆ సమస్య కోర్టులో మనం సాల్వ్ చేసుకోవాలి. చేసుకోవాలంటే మనం ఏం చేయాలి? ఇది నెక్స్ట్ పాయింట్, నెక్స్ట్ స్టెప్. సో దానికి ఏం చేయాలి? దానికి ఏం చేయాలంటే, ఏదైనా ప్రాబ్లం వచ్చింది, లీగల్ ప్రాబ్లం వచ్చింది మనకి, ఫస్ట్ యూ హ్యావ్ టు అప్రోచ్ ఎన్ అడ్వకేట్, ఏ లీగల్ ప్రాక్టీషనర్, ఆయన దగ్గరికి పోయి మన సమస్యను ఆయనకు చెప్పాలి, ప్రాబ్లం సొల్యూషన్ ఆయన దగ్గర నుంచి తీసుకోవాలి. ఆయన సొల్యూషన్ ఏం చెప్తాడు, నో దేర్ ఈజ్ సమ్ ప్రాబ్లం, మనకి ఆస్తి విషయంలో ఏదో తగాదా ఉంది, మీ ఫాదర్కి మీ ఫాదర్ బ్రదర్స్కి ఎవరికో తగాదా, డిస్ప్యూట్ ఉంది, ఆ డిస్ప్యూటు చట్టపరంగా మీరు ఏం చేయాలి, కోర్టులో సాల్వ్ చేసుకోవాలని చెప్పి అనుకుంటున్నారు. దానికి ఒక ప్రాపర్ ప్రొసీజర్ ఉంటుంది, కోర్టుకు రావాలి, కోర్టులో పిటిషన్ వేయాలి. సో దానికి అడ్వకేట్ అప్రోచ్ కావాలి, ఆయన సలహా తీసుకోవాలి, కోర్టులో వేయాలి, కేసు వేయాలి. ఇది మెథడ్. మరి అది వేయాలంటే కొంత ఖర్చు అవుతుంది కదా. మన డాక్టర్ దగ్గరికి వెళ్ళినప్పుడు మనం ఏదైనా మనకి హెల్త్ ప్రాబ్లంగా, హెల్త్ పరంగా ఏదైనా ఇష్యూ వచ్చినప్పుడు డాక్టర్ ఫీజు ఇచ్చి మెడిసిన్స్ కొనుక్కుంటాం మనం, కొంత అమౌంట్ మనం స్పెండ్ చేయాల్సి ఉంటుంది. మరి అట్లానే లీగల్ పరంగా ఏదైనా మనకి ఖర్చు పెట్టాల్సి అవసరం అయినప్పుడు మనం ఖర్చు పెట్టాల్సి వస్తుంది. వాళ్ళ అట్లాంటి వాళ్ళ కోసమే ఈ లీగల్ సర్వీసెస్ అథారిటీ యాక్ట్ ప్రకారం గవర్నమెంటు ఫ్రీ లీగల్ ఎయిడ్ ఇస్తుంది అనమాట. ఫ్రీ మెడికల్ ఎయిడ్ ఎట్లా ఇస్తుందో ఫ్రీ లీగల్ ఎయిడ్ ఎట్లా ఇస్తుంటుంది అనమాట. దానికి ఏం చేయాలి, మనకి ఏదైనా ప్రాబ్లం వచ్చినప్పుడు అడ్వకేట్ దగ్గరికి అప్రోచ్ అయ్యే బదులు లీగల్ సర్వీసెస్ అథారిటీస్ ఆఫీసు కోర్ట్ కాంప్లెక్స్లోనే ఉంటుంది. ఆఫీస్కి వచ్చి, అయ్యా మాకు ఇది సమస్య, మేము బీదవారం, మాకు ఈ ప్రాబ్లం ఉంది, ఈ ప్రాబ్లమ్ని మేము కోర్టులో ఈ కేసు దీన్ని సాల్వ్ చేయడానికి మేము కోర్టులో కేసు వేయాలనుకుంటున్నాం, మీరు మాకు సహాయం చేయగలని చెప్పేసి అడగాలి, ఒక పిటిషన్ పెట్టుకోవాలి, ఒక తెల్ల కాగితం మీద రాసి, మాకు ఇట్లా ఆర్థిక సహాయం లేదు, ఆర్థికంగా స్తోమత లేదు, మాకు కోర్టులో కేసు వేయించండి అని చెప్పేసి పిటిషన్ పెట్టుకుంటే చైర్మన్ గారు, లీగల్ సర్వీసెస్ అథారిటీ చైర్మన్ గారు గ్రాంట్ చేసి ఒక అడ్వకేట్ని గవర్నమెంట్ ఖర్చుతో, ఒక అడ్వకేట్ని గవర్నమెంట్ ఫీజు గవర్నమెంటే ఇచ్చుద్ది, ఒక అడ్వకేట్ని ఎంగేజ్ చేసి ఆయన ద్వారా మీకు కోర్టులో కేసు వేయగలుగుతారన్నమాట. అంటే ఇదంతా దేని ద్వారా సాధ్యమైంది, ఈ మన భారత పార్లమెంటు ఈ చట్టాన్ని పాస్ చేయడం ద్వారా, ఈ చట్టంలో అందులో పొందుపరచడం వలన ఇదంతా సాధ్యమైంది అన్నమాట. ఈ చట్టం ద్వారా సాధ్యమైంది అంటే ఏంటి, ఒక పేద వ్యక్తి కూడా తనకి కావలసిన న్యాయ సహాయాన్ని ఫ్రీగా పొందగలుగుతాడు ఈ చట్టం ద్వారా. ఈ చట్టంలో పొందుపరచబడ్డ ఒకనొక ముఖ్యమైన విధి. అట్లాగే రెండో విధి, మేమంతా మీ దగ్గరికి రావడానికి కారణం కూడా అందులోనే ఉందన్నమాట. ఎందుకని, ఇందాకే చెప్పాను నేను, మనకి మన దేశంలో అక్షరాస్యత, లిటరసీ పర్సంటేజ్ చాలా తక్కువ, చదువే తక్కువ. అలాంటప్పుడు లీగల్ అవేర్నెస్ ఎట్లా ఉంటుంది,
లీగల్ అవేర్నెస్ మన పీపుల్లో చాలా తక్కువ ఉంటుంది కంపేర్డ్ టు ఫారిన్ కంట్రీస్. మీరంతా ఇప్పటికే మీరు నెట్ అదంతా చూస్తుంటారు కాబట్టి మన సొసైటీకి ఫారిన్ సొసైటీకి చాలా స్పష్టమైన తేడా కనిపిస్తూ ఉంటుంది. ఏ విషయంలో? రూల్స్ పాటించడం విషయంలో. వాళ్ళు ఫారిన్ కంట్రీస్లో దే ఆర్ వెల్ వర్స్డ్ విత్ లా. ఆ దేశంలో అమల్లో ఉన్న చట్టాలు పరిపూర్ణమైన అవగాహన కలిగి ఉంటారు విదేశాల్లో. మనకి అంత అవగాహన తక్కువ మనది. ఎందుకంటే మనకి చదువు లేదు, అక్షరాస్యత పర్సంటేజ్ మనకి తక్కువ. అందుకని అక్షరాస్యతే లేదు, లా గురించి ఎట్లా తెలుస్తుంది? కాబట్టి లా తెలిసిన వాళ్ళు జ్యుడిషియల్ ఆఫీసర్స్ మీరు పోయి విలేజెస్కి పోయి వాళ్ళకి కొంత అవేర్నెస్ క్రియేట్ చేయండి అని ఈ చట్టం ద్వారా మాకు నిర్దేశింపబడింది అన్నమాట. కాబట్టి ఇట్లా ఏదో ఒక సందర్భంలో మేము మీ ఒక్కొక్క ప్లేస్కి పోయి అక్కడ లా గురించి అవేర్నెస్ క్రియేట్ చేయడానికి మేము ప్రయత్నం చేస్తుంటాం. మేము మా ద్వారా సీనియర్ అడ్వకేట్స్ వీళ్ళంతా మీ దగ్గరికి వచ్చి మీకు లా గురించి వాటి ఇంపార్టెన్స్ గురించి మీ జీవితంలో లా తెలుసుకోవాల్సిన ఆవశ్యకత గురించి మీకు తెలియజేయడానికి మేము ప్రయత్నం చేస్తాం. సార్ చెప్పినట్టుగా చట్టాలు కొన్ని వందల వేల చట్టాలు ఉన్నాయి మన దేశంలో. ఈ వందల వేల చట్టాల గురించి మనం తెలుసుకోలేము. ఈవెన్ జ్యుడిషియల్ ఆఫీసర్స్, న్యాయకోవిధులు, అడ్వకేట్స్ కూడా అన్ని చట్టాల మీద అవగాహన తీసుకోవడం అనేది చాలా కష్టం. అది ఒక్కొక్క అడ్వకేట్ ఒక్కొక్క ఫీల్డ్ని ఎంచుకుంటాడు. ఒక అడ్వకేట్ సివిల్ కేసెసే చేస్తారు. సో ఆ ఫీల్డ్లోనే నిష్ణాతులు అవుతారు ఆయన. ఇంకొక అడ్వకేట్ క్రిమినల్ ఫీల్డ్ని ఎంచుకుంటారు, అంటే క్రిమినల్ లా, దానికి సంబంధించిన ఫీల్డ్లోనే ఆయన నిష్ణాతులు అవుతారు అన్నమాట. ఆ దానికి సంబంధించిన ఇష్యూస్లో ఏదైనా డౌట్ వస్తే, ఏదైనా ఇబ్బంది వస్తే ఆయన దగ్గర ఆయన చెప్పగలుగుతాడు అన్నమాట. అట్లా. సో నేను చెప్పేది ఏంటంటే, కొన్ని వందల వేల చట్టాలు ఉన్నప్పటికీ కూడా వాటన్నిటినీ మనం తెలుసుకోని అవసరం లేదు. బేసిక్ నాలెడ్జ్ మనకు తెలియాలి. బేసిక్గా మనం చట్టాల గురించి మనం తెలుసుకోవాలి, అవగాహన పెంపొందించుకోవాలి. అందుకనే సార్ అన్నట్టుగా మన ఈ స్కూల్ ఏజ్ నుంచే కొంత లా గురించి మీ పాఠాల్లో బేసిక్ నాలెడ్జ్, అంటే రాజ్యాంగం గురించి, తర్వాత కొన్ని రకాల చట్టాల గురించి, మనకుండే ప్రాపర్టీ హక్కుల గురించి, మనం ఏది తప్పు మన దైనందిన జీవితంలో మనం చేసే తప్పుల గురించి మీకు పాఠం రూపంలో పొందుపరిచి మీకు తెలియజేస్తే కొంతవరకు లీగల్ అవేర్నెస్ వస్తుంది అన్నది కూడా మా అభిప్రాయం. సేవా దినోత్సవ శుభాకాంక్ష. ఇంతకుముందు మాట్లాడిన పెద్దలందరూ మీకు చాలా చక్కగా న్యాయ సేవా సంస్థల పనితీరు, తర్వాత కోర్టుల యొక్క పనితీరు, రాజ్యాంగము, చరిత్ర ఇవన్నీ చెప్పడం జరిగింది. నేను రెండు మూడు ప్రశ్నలకి సమాధానం చెప్పదలుచుకున్నాను. దాంట్లో మొదటి స్పీకర్ నాకు తెలిసి వైష్ణవియో అనుష్కనో, అనుష అనుకుంటా. మాట్లాడినప్పుడు కోర్టులో కేసులు ఉండడం వల్ల చాలా సంవత్సరాల వరకు ప్రజలు ఇబ్బంది పడుతున్నారు అని ఆమె ఒక మాట చెప్పడం జరిగింది. తర్వాత సార్ దానికి సమాధానం కూడా చెప్పారు. దాంట్లో భాగంగానే నేను కొద్ది సమాధానం చెప్తాను. మా భారత ప్రెసిడెంట్ గారు మాట్లాడుతూ రాజ్యాంగం గొప్ప రాజ్యాంగము, మన భారతదేశ రాజ్యాంగం చాలా గొప్ప రాజ్యాంగము అని చెప్పేసి ఆయన రాజ్యాంగంలో ఉన్నటువంటి కొన్ని ఆర్టికల్స్ గురించి ప్రస్తావించు, మన హక్కుల గురించి, విధుల గురించి కూడా చెప్పడం జరిగింది. మీరు ఇదంతా విన్నారు కదా, నేను ఒకటే ప్రశ్న మిమ్మల్ని అడగదలుచుకున్నాను. ఇదంతా విన్న తర్వాత మీకు చట్టం అంటే ఏమనిపించింది? వాట్ ఈజ్ లా? అసలు లా అంటే ఏంటి? ఎనీబడీ ఫ్రమ్ ది స్టూడెంట్స్ అర్థం చేసుకున్నారు ఈ రాజ్యాంగం. చెప్పండి, రూల్స్ టు రెగ్యులేట్ ద కాండక్ట్ ఆఫ్ ద పీపుల్. మన ప్రవర్తనని, మన దైనందిన పనులను మనం సక్రమంగా నిర్వర్తించుకోవడానికి, వాటిని రెగ్యులేట్ చేసుకోవడానికి ఏర్పరిచినదే లా. లా అంటే ఏదో కొత్తది పుస్తకాల్లో ఉన్నది, ఏదో కొత్త సంథింగ్ అన్నది కాదు. మన పనులు మనం సక్రమంగా నిర్వర్తించుకోవడానికి, మన పనులు మనము వేరే వారికి ఇబ్బంది కలగకుండా చేసుకోవడానికి పెట్టుకున్నటువంటి చిన్న చిన్న రూల్సే లా. మన భారతదేశము చారిత్రకంగా కూడా చాలా గొప్ప దేశం. హిందూ దేశానికి భగవద్గీత, హిందూ మతానికి భగవద్గీత ఎలాంటిదో, ముస్లిం మతానికి ఖురాన్ ఎలాంటిదో, క్రైస్తవ మతానికి బైబిల్ ఎలాంటిదో, భారతదేశానికి మన రాజ్యాంగం అలాంటిది.
అది మన ఆది గ్రంథం. దానికి మతంతో కులంతో సంబంధం లేదు. భారతదేశంలో ఏ మతమైన వ్యక్తి కానివ్వండి, ఏ కులమైన వ్యక్తి కానివ్వండి, ఎవరికైనా అది మన ఆది గ్రంథము. అదే మన భగవద్గీత, అదే మన బైబిల్, అదే మన ఖురాన్. సో గొప్ప రాజ్యాంగము, గొప్ప రాజ్యాంగం అని చాలామంది మాట్లాడుతూ ఉన్నారు. కానీ సో గొప్ప రాజ్యాంగం ఎందుకైంది ఎవరైనా చెప్తారా? మన రాజ్యాంగం మీకు సోషల్ స్టడీస్లో ఇది ఉండే ఉంటుంది, రాజ్యాంగం గురించి మీరు చదివే ఉంటారు. మన దేశ రాజ్యాంగంతో పాటు వేరే దేశ రాజ్యాంగాల గురించి కూడా మీకు మీ సోషల్ టీచర్స్ చెప్పినప్పుడు చెప్పి ఉంటారు. రాజ్యాంగానికి గొప్ప రాజ్యాంగం ఎందుకైందంటే, వేరే దేశాలలాగా రాజ్యాంగం ఒక పుస్తకం లాగా రాసి పడేసింది కాదు, మన రాజ్యాంగాన్ని మనమే రాసుకున్నాం. వి ద పీపుల్ ఆఫ్ ఇండియా రాసుకున్న పుస్తకం అది. దాంట్లో మీరు జాగ్రత్తగా ఎప్పుడైనా న్యూస్ పేపర్స్ చదివింటే ఈ విషయాలు మన జనవరి 26వ తారీఖు, ఆగస్టు 15వ తారీఖు రోజు వస్తూ ఉంటాయి. మన పక్క దేశాలు, నేపాల్ పూర్తిగా హిందూ దేశం, పాకిస్తాన్ పూర్తిగా ఇస్లాం దేశం, శ్రీలంక పూర్తిగా బౌద్ధ దేశం. అయినా అక్కడ కాన్స్టిట్యూషన్ ఫెయిల్ అయింది. అక్కడ కాన్స్టిట్యూషన్ రాసిన పుస్తకాన్ని కాదని చెప్పేసి వాళ్ళ సైనికాధికారులు ఆ దేశాన్ని పాలించారు. ప్రజల నుంచి ఎన్నుకోబడ్డారని కాదని చెప్పేసి సైనికులు దేశాన్ని కబ్జా చేసుకొని వాళ్ళు దేశాన్ని పాలించడం జరిగింది. అట్లాంటి సంఘటనలు మనం చాలాసార్లు చదివాం. కానీ భారతదేశంలో 70 సంవత్సరాలు అయినా కూడా ఈ రోజు వరకు అలాంటి పరిస్థితి రాలేదు. మన కాన్స్టిట్యూషన్ మనల్ని ప్రొటెక్ట్ చేస్తూనే ఉంది. మనం ఎన్నుకోబడ్డ ప్రజాప్రతినిధులు ఎలాంటి వారిని కానివ్వండి, కానీ మన కాన్స్టిట్యూషన్ అలాంటి తెరకి ఇప్పటిదాకా అవకాశం ఇవ్వలేదు. ఒక సిస్టమేటిక్, ఇన్ని మతాలు ఇన్ని కులాలు ఉన్నా కూడా ఒక సిస్టమేటిక్ గవర్నెన్స్కి బాటేసింది ఎలాంటి అవకాశం లేకుండా కూడా. దాంట్లోనే ఈ జుడిషియరీని కూడా ఇండిపెండెంట్ జుడిషియరీ చేసేసి, అంటే గవర్నమెంట్తో పూర్తిగా సంబంధం లేకుండా చేసేసి, గవర్నమెంట్ వచ్చినా కూడా సాధారణమైన మానవుడు వచ్చినా కూడా ఇద్దరిని కూడా ఒకే పంతం మీద పెట్టేసి తీర్పు ఇవ్వడం జరుగుతుంది. గవర్నమెంట్ వచ్చారని చెప్పేసి గవర్నమెంట్కి ఏమి ఎక్కువ అధికారం ఇచ్చేసి సామాన్య మనిషి వచ్చినప్పుడు అని తక్కువ చేసి కోర్టులలో అలాంటిది ఏమి చూడరు. గవర్నమెంట్ అయినా సామాన్యమైన మనిషి వచ్చినా కూడా తీర్పు చెప్పేటప్పుడు కోర్టు దృష్టిలో అందరూ సమానంగానే ఉంటారు. సో అది మన భారత రాజ్యాంగం ఎందుకు గొప్ప రాజ్యాంగం అయింది అనడానికి నేను యాజ్ ఎ ఇండియన్ ఐ ఫీల్ వెరీ ప్రౌడ్. ఇన్ని దేశాలు ఇంత పక్కన ఇంట్లో ఉన్నా కూడా మనం ఇలాంటి దేశంలో ఉన్నామంటే, ఇప్పటిదాకా 70 సంవత్సరాల వరకు కూడా దాన్ని టచ్ చేయడానికి కూడా ఎవరు డేర్ చేయలేదు. రోజు రోజుకి అరాచకాలు పెరిగిపోతున్నాయి. సార్ చెప్పారు, కోర్టులు తక్కువైపోయినాయి, సమాజంలో తప్పులు ఎక్కువైపోయినాయి, నేరాలు ఎక్కువైపోయినాయి. కానీ కాన్స్టిట్యూషన్ మాత్రం చెక్కు చెదరలేదు, అది అలాగానే ఉంది. దాని బాటలోనే మనం ఈ రోజు వరకు కూడా పనిచేయడం జరుగుతుంది. ఇక రెండవ ప్రశ్న, సార్ చెప్పారు ఎన్నో సంవత్సరాల నుంచి కోర్టులో కేసులు వల్ల పబ్లిక్ ఇబ్బంది అవుతుందని. ఒకటి, కేసులు ఎక్కువ కాలం కోర్టులో ఎందుకు ఉంటాయి పరిష్కారం కాకుండా ఉండడానికి? నా కొలీగ్ ఆఫీసర్ మీకు 70% సమాధానం చెప్పారు అన్న, పూర్తిగా చెప్పారు, దాంట్లో కొద్దిగా నేను యాడ్ చేయదలుచుకున్నాను. ఒక కేసు కోర్టులో చేసేటప్పుడు మేము ఎప్పుడు ఒక కేసుని ఒక కేసుగా చూడం. ఒక తగాదా 2 పేపర్లకే పరిమితమైంది మేము అనుకోం. ఒక తగాదా పడ్డదంటే అది ఒక కుటుంబానికి సంబంధించింది. ఒక తండ్రి ఒక కొడుకు మీద కేసు వేశాడంటే ఆ కుటుంబానికి సంబంధించినది కానీ అది 2 కాగితాలకు సంబంధించింది కాదు. ఈ కుటుంబం ఇంకో కుటుంబం మీద వేసిందంటే అది 2 కుటుంబాలకు మధ్య సంబంధించిన విషయం. మన భారతదేశ రాజ్యాంగం కానీ భారతదేశ చట్టాలు కానీ ఎలా ఉన్నాయంటే, 100 మంది దోషులు తప్పించుకున్నా పర్లేదు, కానీ ఒక నిర్దోషికి శిక్ష పడడానికి వీల్లేదు. అందుకే మేము వడపోత కార్యక్రమం చేస్తూ ఉంటాం. మీరు అభిలాష సినిమా చూస్తే కొంతమందికి తెలిసిపోయింది, రీసెంట్గా షాక్ సినిమా చూస్తే కొంతమంది తెలిసిపోయింది. హీరో తప్పు చేయడు కానీ కేసులో ఇరుక్కుంటాడు. శిక్ష వేస్తే మీ అందరికీ సినిమా సక్సెస్ అయిద్దా ఫెయిల్ అయిద్దా? ఫ్లాప్ అయిపోయింది సినిమా, గెలిచి కవ్వదు కదా. మనకు ప్రాక్టికల్గా కనిపించేది వేరే విషయము, ఎండింగ్ రిజల్ట్ వేరే విషయం చూడటం మన వివరం కూడా, దాన్ని అప్రిషియేట్ చేయం. అందుకే మన భారతదేశ చట్టాలు ఎలా ఉన్నాయంటే, తప్పు చేసిన వ్యక్తికి
గవర్నమెంట్ తరఫు నుండి పోలీసులు ఎవరైతే పట్టుకొని వచ్చేసి ఎంతైతే సాక్ష్యాలు ప్రవేశపెడతారో, తప్పు చేసిన వ్యక్తిగా ఆరోపించబడ్డ వ్యక్తి కూడా మీకు కూడా అంతే ఆపర్చునిటీ ఇవ్వబడుతుంది. వాళ్ళు కూడా ఎన్ని సాక్ష్యాలు పెడతారో, నేను తప్పు చేయలేదని మీరు ఎంత ప్రూవ్ చేసుకుంటారో ప్రూవ్ చేసుకోండి అని వాళ్ళకి అంత టైం ఇవ్వడం జరిగింది. అట్లా చెప్పిన తర్వాతనే అన్ని సాక్ష్యాలను చూసి ఒక వ్యక్తి యొక్క తప్పు చేశాడా లేదా డిసైడ్ చేయబడింది. ఎందుకంటే ఈరోజు సమాజంలో ఒక వ్యక్తి దోషిగా తేలితే మీకు తెలుసు వాళ్ళకి ఆయనకి నిజంగా చెల్లెలు ఎవరైనా ఉంటే వాళ్ళకి సంబంధాలు రావు. ఒక కేసులో తీర్పు ఇవ్వడం వల్ల దానివల్ల వచ్చే కాన్సిక్వెన్సెస్ చాలా ఉంటాయి. ఏదో కేసులో కేసులే అనుకుని రెండు పేపర్లు రాసేదైతే ఉన్న జడ్జెస్ సరిపోతారు. ఇప్పుడు మాకు ఉన్న 1000 మంది జడ్జెస్, రాష్ట్రంలో ఉన్న 1000 మంది జడ్జెస్ తెలంగాణలో టకాటగా 2 పేజీల తీర్పులు, మీరు ఎట్లయితే క్వార్టర్లీ, హాఫ్ ఇయర్లీ, ప్రీ ఫైనల్ రిజల్ట్స్ ఎగ్జామ్స్ రాస్తున్నారో అది రాసి పడేయడానికి ఎక్కువ సమయం పట్టదు. కానీ వాళ్ళకి పూర్తి సమయం ఇచ్చేది వాళ్ళ యొక్క హక్కుల్ని రక్షించడానికి, వాళ్ళు ఏమైనా సాక్షుల్ని ప్రవేశించడానికి ఒక్కసారి వాళ్ళకి టైం పట్టవచ్చు, సాక్ష్యం కోర్టుకు వచ్చి చెప్పడానికి కూడా భయపడవచ్చు. అలాంటి సిచ్యువేషన్లో వాళ్ళు కోర్టు దాకా తెచ్చుకొని వాళ్ళ కేసులో ఏమేమి సాక్ష్యాలు పెట్టుకుంటారో చూసిన తర్వాతనే చివరిగా ఫైనల్ జడ్జిమెంట్ ఇవ్వడం జరుగుతుంది. ఆర్ట్ స్కూల్ చేసిన పనికి నిదర్శనమే మేము ముందు నిలబడి మాట్లాడుతూ ఉన్నాం. ఈరోజు మేము ఎక్కడో ప్రైవేట్ స్కూల్లో చదువుకోలేదు, గవర్నమెంట్ స్కూల్ నుంచే చదువుకొని ఈరోజు మేము ముందు మాట్లాడుతున్నామంటే అర్థం చేసుకోండి. తర్వాత చివరిగా ఒక చిన్న స్టోరీ చెప్పేసి ముగిస్తాను. మీరందరూ అనిరిమా సిన్హా గురించి వినే ఉంటారు. ఆమె పద్మశ్రీ అవార్డు గ్రహీత. ఆమె యూపీ రాష్ట్రంలో ఒక ట్రైన్లో జర్నీ చేస్తూ ఉంటే కొంతమంది అల్లరి మూకలు ఏం చేస్తారంటే ఆమెను ట్రైన్ నుంచి కింద పడేస్తారు. సాయంత్రం అయిపోతుంది, ఆ 2 ట్రైన్ పట్టాల మధ్య రైల్వే స్టేషన్ దగ్గరలో పడేస్తారు. ట్రైన్ పట్టాల మధ్యలో ఆమె కాలు ఇరుక్కుంటుంది. 50-60 ట్రైన్లు ఆమె కాలు మీద నుంచి వెళ్ళిపోతాయి. తర్వాత చిన్న చిన్న ఎలుకలు రైలు పట్టాల మీద ఉంటాయి కదా, అవన్నీ కూడా ఆమె కాలుని తినేస్తూ ఉంటాయి. పొద్దున్న ఎవరో 6 ఇంటికో 7 ఇంటికో వచ్చిన వ్యక్తులు ఆమెను చూసేసి ఢిల్లీ హాస్పిటల్కి షిఫ్ట్ చేసేస్తారు. మొత్తం కాలు వెళ్ళిపోతుంది, ఆమె 2 కాళ్ళు తీసేస్తారు. ఆ స్టేజ్లో ఆమె హాస్పిటల్ మంచం మీద ఉన్నప్పుడు ఒకటి అనుకుంటుంది, ఇంత జరిగినా కూడా దేవుడు నన్ను బతికించాడంటే ఏదో చరిత్ర సృష్టించడానికే నన్ను బతికించాడు. ఇంత రాత్రి ఇంత జరిగినా కూడా నేను బతుకున్నానంటే సంథింగ్ ఈజ్ దేర్ ఫర్ మై లైఫ్ టు డూ సంథింగ్ ఫర్ ద సొసైటీ అని అనిపించేసి ఆమె స్ట్రైట్గా హాస్పిటల్ నుంచి డిశ్చార్జ్ అయ్యి బచేంద్రీపాల్ దగ్గరికి వెళ్ళిపోతుంది. 2 కాళ్ళలో 2 స్టాండ్స్ తీసుకొని బచేంద్రీపాల్ దగ్గరికి వెళ్ళిపోయింది. వెళ్ళిపోయి ఆమె దగ్గరికి వెళ్ళేసి నేను ఎవరెస్ట్ శిఖరాన్ని అధిరోహించాలనుకుంటున్నాను అని చెప్తుంది. 2 కాళ్ళు తీసేసిన మంచి మనసులో వచ్చిన ఆలోచన వచ్చినప్పుడు ఆమె బచేంద్రీపాల్ స్టన్ అయిపోయింది. ఏంటిది ఈ పరిస్థితిలో ఈ అమ్మాయికి అలాంటి ఆలోచన రావడం ఏంటి అని చెప్పేసి ఆమె ఇప్పుడు ఒక మాట చెప్తారు, నీ మనసులో వచ్చిన ఆలోచనతోనే నువ్వు ఎవరెస్ట్ శిఖరాన్ని అధిరోహించావు, పబ్లిక్కి ఓన్లీ ప్రజలకి నువ్వు అధిరోహించవలసిన డేట్ ఒకటే తెలవాలి, నువ్వు ఆల్రెడీ నీ మనసులో ఏదైతే ఆ రోజు అనుకున్నావో ఆ రోజే నువ్వు అధిరోహించేసావు అని చెప్పింది. తర్వాత ఆమె ఇచ్చిన స్ఫూర్తితో ఎవరెస్ట్ శిఖరాన్ని కాదు ఆమె మిగతా 7 పర్వతాలను కూడా అధిరోహించేసి పద్మశ్రీ అవార్డు తీసుకుంటారు. మా దినోత్సవ సందర్భంగా మీ అందరికీ కూడా శుభాకాంక్షలు తెలియజేస్తున్నాను. అనుష్క ఇంకా ఇంకొక వైష్ణవి ఇద్దరు కూడా న్యాయ సేవా సంస్థ లీగల్ సర్వీసెస్ అథారిటీ అంటే ఏంటి, లీగల్ సర్వీసెస్ అథారిటీ యొక్క ముఖ్య ఉద్దేశం ఏంటి అని చక్కగా మాట్లాడినారు. మా సీనియర్ అడ్వకేట్స్, మా జడ్జెస్ కూడా మాట్లాడినారు. నేను కూడా కొన్ని గంటలు మాట్లాడతాను. కూర్చున్నావా? ఎవరు మాట్లాడతలేరు మగపిల్లలు, ఓకేనా? రైట్. కోర్టుల గురించి తెలుసా? కోర్టు అనేది ఉన్నది, కోర్టులో ఎవరుంటారు అనేది తెలుసా తెలియదా? తెలుసు, వెరీ గుడ్. ఎవరెవరుంటారు? న్యాయాధిపతి, మేము
జడ్జెస్ లాగా కనబడుతున్నామా మేము? కనబడుతున్నామా? లేదు కదా, మామూలుగానే అందరిలాగానే ఉన్నాం కదా, కదా. కానీ కోర్టులో చూస్తే అప్పుడు ఓహో ఈయన జడ్జియా అని అనుకుంటాం. చూసిరా మీరు ఎప్పుడైనా కోర్టులో వెళ్ళి చూసినారా మీరు ఎవరైనా? సినిమాలలో చూసినారు కదా, సినిమాలలో చూడలేదా? అందరు చూస్తున్నారు కదా, నిజంగా కోర్టులో చూడలేదు. కానీ చూపెడతాం ఒకరోజు, హెడ్ మాస్టర్ గారికి చెప్తాను. యు సెలెక్ట్ ద పీపుల్స్, ఆ కొంతమంది స్టూడెంట్స్ని సెలెక్ట్ చేయండి. చేసిన సెలెక్టెడ్ అంటే ఒక్కొక్క విడతలు వారీగా కోర్ట్స్ చూపెడతాం. కోర్టులో ఎట్లా జరుగుతుంది, ఏముంటుందో కూడా చూడొచ్చు. అయితే కోర్టులో మన సినిమాలలో జడ్జిని చూసినప్పుడు ఎట్లా అనిపిస్తుంటుంది? ఆర్డర్ ఆర్డర్ అనిపిస్తుంది. అయితే కోర్టులు అనగానే చాలామందికి భయం వేస్తుంటుంది కదా, అనిపిస్తుంటుందా? తెలుసా మీకు, చాలామంది కోర్టులు అంటే భయపడతారు కదా. భయపడతారా లేదా? మాట్లాడతలేరు. ఎందుకు భయపడతారు? చెప్పాలి, కోర్టులు అంటే ఎందుకు భయపడతారు? శిక్షలు వేస్తారు. ఓకే, అది శిక్షలు అంటే ఎవరికి వేస్తారు? తప్పు చేసిన వాళ్ళకి శిక్ష వేస్తారు కదా. కానీ తప్పు చేయని వారు కూడా కోర్టులు అంటే భయపడతారు. ఎందుకు? ఏదైనా కేసు ఉంది, తగాదా ఉంది, శిక్ష అని అంటే తప్పులు చేస్తే, నేరం చేస్తే, ఏమన్నా కొడితే, ఏమన్నా చంపితే అది పోలీసు వారు కేసు పెడతారు, అది కేసు అవుతుంది, అది వేరే. కానీ సివిల్ తగాదా, ఇంతకుముందు మా జడ్జి గారు చెప్పినట్టు సివిల్ తగాదాలు ఉంటాయి. అంటే భూమి తగాదాలు, ఇంట్లో తగాదాలు, లేకపోతే భార్య భర్తల తగాదాలు, లేకపోతే ఆస్తి తగాదాలు ఉంటాయి. ఇట్లాంటి తగాదాలు ఉన్న వాళ్ళు కూడా కోర్టు అంటే భయపడతారు. ఎందుకు చెప్పాలా? ఎవరైనా చెప్తారా? ఎవరు లేరా? వెనక నుండి 10th క్లాస్ స్టూడెంట్స్ ఉన్నారుగా, ఇక్కడ ఉన్నారా? ఒక్కసారి చేయొద్దండి. అంటే మేము టెస్ట్ చేయట్లే, భయం అనేది ఎందుకు? వాళ్ళు కూడా భయపడతారు ఎందుకు? ఇప్పుడే సార్ ఒక ప్రశ్న లేవనెత్తాడు, మన సారు లక్ష్మణ్ సార్ ఒక ప్రశ్న లేవనెత్తాడు, రెండు ప్రశ్నలు పెట్టినాడు మా ముందు. ఏమేం ప్రశ్నలు? కోర్టులు మా స్కూల్లు ఉన్నట్లు అన్ని చోట్ల స్కూళ్ళు ఎందుకు లేవు? తర్వాత ఇంకొక ప్రశ్న చెప్పాలే, కేసు కోర్టులలో పెండింగ్ ఉండి ఎందుకు లేట్ అవుతుంది కదా? జనాలు భయపడేది కూడా ఈ రెండింటికే, అందుకే సార్ ఆ రెండు ప్రశ్నలు పెట్టినాడు. అందరూ ఎందుకు భయపడుతున్నారు అని అంటే, కోర్టుకు వెళ్తే మా పాతకాలంలో అంటే ఇప్పుడేమో అనుకోవట్లేదు, ఎందుకంటే ఇప్పుడు అది లేదు. ఇక్కడ మా అడ్వకేట్లు ఉన్నారు, చాలా పెద్దవాళ్ళు ఉన్నారు, టీచర్స్ కూడా ఉన్నారు. కోర్టుకు వెళ్తే ఎక్కడికి వెళ్ళినట్టు అనుకునేవారు? కాటికి వెళ్ళినట్టే. కోర్టుకు వెళ్తే చెప్పులు అరిగి కాటికి వెళ్ళినట్లే, చెప్పులన్నీ అరిగిపోతాయి కోర్టుకు వెళ్తే అని అనుకునేవారా? మేడం విన్నారా ఎప్పుడైనా? ఎందుకు లేట్ అవుతుంది కోర్టు అనే వరకు? లేట్ అవుతుంది, చాలా టైం పడుతుంది సార్, అందుకే ఆ రెండు ప్రశ్నలే అడిగినాడు మాతో సమాధానం చెప్పించాలని. లేట్ అవుతుంది, తర్వాత కోర్టులు ఎక్కువ లేకపోవటం, తర్వాత ఇంకో కారణం కూడా ఉంది, ఇంకా భయం. ఎందుకు లేట్ అవుతుంది? ఓకే, భయం ఎందుకు? కోర్టుకు వెళ్ళాలంటే ఒక లాయర్ని ఎంగేజ్ చేయాలి కదా, ఒక లాయర్ని పెట్టుకోవాలి, అవునా కదా? ఏ కేసు అయినా, సివిల్ అయినా కూడా, క్రిమినల్ అయినా కూడా ఒక లాయర్ని పెట్టుకోవాలి. లాయర్ని పెట్టుకోవాలంటే ఇక్కడ మా దగ్గర ఉన్న వాళ్ళు అయితే చాలా మంచి అడ్వకేట్స్, కానీ ఇంకా కొన్ని చోట్ల అయితే చాలా డబ్బులు కావాలి. చాలా డబ్బులు అంటే ఒక మన దగ్గర లేదు కానీ ఈస్ట్ వెస్ట్ గోదావరిలో అయితే ఒక నానుడి అంటే ఒక నానుడి ఉంది. ఏమని నానుడి అని అంటే, చిన్న ఎగ్జాంపుల్ ఎట్లా అంటే, అక్కడ అన్ని పొలాలన్నీ కూడా ఫెర్టైల్ ల్యాండ్స్, అన్ని బాగా సారవంతమైన భూములు కదా. ఆ భూముల మధ్యలో ఒక కొబ్బరి చెట్లు, కొబ్బరి చెట్లు ఎక్కువ ఉంటాయి కదా, ఒక కొబ్బరి చెట్టు మధ్యలో ఒక కొబ్బరి చెట్టు ఉంది. ఈ భూమి అయినా ఆ భూమి అయినా ఇద్దరు కూడా తగాదా పడినారు, ఈ చెట్టు నా భూమిలో ఉంది, నా భూమిలో ఉంది అని.
వారి తగాదా ఎక్కడి దాకా వెళ్ళింది? కోర్టు వరకు వెళ్ళింది. కోర్టు వరకు వెళ్ళి ఏమైపోయింది? కోర్టులు తెచ్చుకునే కింద కోర్టులో ఒక ఆయనకు అనుకూలంగా వచ్చింది, ఇంకొక ఆయనకు వ్యతిరేకంగా వచ్చింది. వ్యతిరేకంగా వచ్చిన అతను ఏం చేస్తున్నాడు? ఏం చేస్తాడు? అతను పై కోర్టులకు వెళ్తాడు. ఆయన పై కోర్టుకు వెళ్ళాడు. అప్పుడు ఆయనకు మళ్ళీ ఇంకొక ఆయనకు వ్యతిరేకంగా వచ్చింది. ఆయన ఇంకొక పై కోర్టుకు వెళ్ళంటే హైకోర్టుకు. ఈ వెళ్ళే క్రమంలో డబ్బులు కావాలి కదా, మరి లాయర్ని పెట్టుకోవాలి, కోర్టుకు తిరగాలంటే ఏం చేస్తున్నాడు? అక్కడ ఆ పక్కన భూమి ఆయన అమ్మేస్తున్నాడు, ఈ పక్కన భూమి ఈయనే అమ్మేస్తున్నాడు. మిగిలింది ఏముంది? చెట్టు మిగిలింది, చిన్న చెట్టుకి. అది ఆ కాలంలో. అంటే ఎందుకు ఇది అంటే ఎగ్జాంపుల్గా చెప్తున్నాను, భయం ఎందుకు అని అంటే డబ్బులు ఖర్చు అవుతాయి అని. మరి కోర్టుకు వెళ్తే భయము, డబ్బులు ఖర్చు అవుతాయి, లాయర్ని పెట్టుకోవాలంటే డబ్బులు ఖర్చు అవుతాయి. కోర్టుకు వెళ్ళే వాళ్ళు జనరల్గా అయితే ఎవరు వెళ్తారు? అదైతే నేరం చేసిన వాళ్ళు వెళ్తారు. ఇంకా డబ్బులున్న వాళ్ళు ఎవరు వెళ్తారు? ఇప్పుడు ఈ చెప్పిన దాంట్లో డబ్బులు ఉంటేనే కదా కోర్టుకు వెళ్ళాలి, లాయర్ని పెట్టుకోవాలి, ఒక లాయర్ని పెట్టుకొని ఎంగేజ్ చేసి కేసు పెట్టాలి, ఇదంతా చేయాలంటే డబ్బులు ఉంటేనే కదా, మరి కదా డబ్బులు ఉంటేనే కోర్టుకు వెళ్ళను. డబ్బులు ఉన్న అందుకే ఏమన్నారంటే అమ్మ కోర్టుని ఇంతకు పాతకాలంలో ఎవరికైనా ఇద్దరి మధ్యన తగాదా అయిందంటే నీ సంగతి చూస్తాను, నేను కోర్టుకు ఈడుస్తాను అనేవాళ్ళు. అవునా మేడమ్స్, పెద్దవాళ్ళకి తెలుసు అది కదా, నేను కోర్టుకు ఈడుస్తాను అని. అది ఒక భయాన్ని క్రియేట్ చేసేవాళ్ళు, నేను కోర్టుకు ఈడుస్తాను అని. కోర్టుకు ఈడుస్తాను అంటే అక్కడికి వస్తే ఇంకా వాడిది భూమి అమ్ముకోవాలా, వీడి భూమి అమ్ముకోవాలా, అట్లా కోర్టు చుట్టూ తిరుగుతారని. కానీ ఇలాంటి పరిస్థితి మరి డబ్బులున్న వాళ్ళకే ఉంటే, ఇక్కడ మనందరం కూడా పేదవాళ్ళం. మేమే సార్ చెప్పినట్లు మేమంతా కూడా ప్రభుత్వ పాఠశాలలో చదువుకొని వచ్చిన వాళ్ళమే, మనమంతా పేదవాళ్ళమే కదా. మరి పేదవాళ్ళ కథ, డబ్బులున్న వాళ్ళు కోర్టుకు వెళ్తాడు, జేబులో డబ్బులు ఉన్నాయి ఖర్చు పెడతాడు. మరి పేదవాళ్ళు సపోజ్ భార్యాభర్తల మధ్యన, ఇద్దరు భార్యాభర్తల మధ్య గొడవ జరిగింది, వివాహ సంబంధమైనటువంటి గొడవ జరుగుతుంది, భార్యను పిల్లల్ని ఇంట్లోకి వెళ్ళి వదిలి ఎలగొట్టేస్తాడు భర్త, గొడవ జరిగి ఇద్దరి మధ్య గొడవలు జరుగుతాయి, ఏదో ఇది డిస్ప్యూట్స్ వస్తాయి, భార్యని ఇద్దరు పిల్లలతో నాడు ఒక నైట్ ఫైన్ నైటు ఒక రాత్రికి రాత్రే ఇద్దరు పిల్లలతోనే ఆమెను బయటకు వెళ్ళగొట్టేస్తాడు. ఆమెకి చదువు ఉండదు, మీలాగా మాలాగా చదువుకోలేదనుకో, ఆమెకు చదువు లేదు, ఆమెకు ఇద్దరు పిల్లలు ఉన్నారు, ఆమెకు చదువు లేదు, ఇంట్లోకి వెళ్ళి భర్త వెళ్ళగొట్టాడు. ఇప్పుడు ఆమె హక్కుని ఎట్లా కాపాడుకోవాలి? ఆమె కోర్టుకు వెళ్ళాలి కదా, ఒక కోర్టుకు వెళ్ళాలి. ఆమె హక్కు కాపాడుకోవాలంటే కోర్టుకు వెళ్ళాలి. కోర్టుకు వెళ్ళాలంటే ఆమె దగ్గర డబ్బులు లేవు కదా, కదా ఆమె దగ్గర డబ్బులు లేవు. పిల్లల్ని సాకాలా, పిల్లల్ని స్కూల్కి పంపాలా, చదివిపియాలా, ఆమె పోషణ కావాలా, అలాంటప్పుడు ఆమె హక్కుని ఎట్లా కాపాడుకుంటుంది? మరి పేదవాళ్ళు ఉన్నారు, ఒక ఇద్దరు పేదవాళ్ళు ఉంటారు, ఒకడు పక్కన ధనవంతుడు ఉంటాడు, ఇంకొక పేదవాడు ఉంటాడు. ఈ పేదవాడి భూమిని ఆ పక్కన ఉన్నవాడు లాక్కోవాలని, లేకపోతే ఆక్యుపై చేసుకోవాలని, లేకపోతే గట్టు తగాదాలు ఉంటాయి కదా, ఇంతకుముందు చెప్పిన గట్టు తగాదా చెప్పినాను కదా. ఒకడు భూమి అమ్ముకున్నాడు, ఇంకోటి అమ్ముకోలేదనుకుందాం. అమ్ముకున్నవాడు ఎవడు? డబ్బులు లేనివాడు అని, భూమి ఒకటే ఉంది, డబ్బులు లేవు కాబట్టి అమ్ముకున్నాడు. ఈ యువతల వాడు డబ్బులు ఉన్నాయి కాబట్టి వాడి భూమి ఉంది, వాడు కొట్లాడినాడు, వాడిని కోర్టుకి ఇచ్చినాడు. అలా ఆ తగాదాలు ఉన్నప్పుడు, అలాంటి భూమి తగాదాలు ఉన్నప్పుడు మరి ధనవంతుడు కోర్టుకు వెళ్తాడు, వాడు హాయిగా కోర్టుకు ఈడుస్తాడు, వీడిని కోర్టుకు తీసుకొస్తాడు. పేదవాళ్ళ కథ, పేదవాళ్ళు మనలాంటి చిన్న చిన్న పేదవాళ్ళు, డబ్బు లేని వాళ్ళు. ఇప్పుడు చెప్పినట్లు ఆడవాళ్ళు, ఎవరైనా స్త్రీలు వారికి డబ్బులు లేవు, భర్త ఎలగొట్టినాడు, అప్పుడు ఏం చేయాలా? పిల్లలు చిన్న చిన్న పిల్లలు ఉంటారు, వీళ్ళందరినీ కూడా ఎవరు కాపాడాలి? మరి డబ్బులు లేవు, కోర్టుకు వెళ్ళాలంటే లాయర్ని పెట్టాలంటే డబ్బులు కావాలి కదా. అందుకే కదా కోర్టు అంటే భయపడేది ఎందుకు? అందుకొరకే కదా, అవునా కదా. మరి డబ్బులు లేని పేదవాళ్ళని ఎట్లా, పేదవాళ్ళకు ఎట్లా? మనకు రాజ్యాంగం సార్, ఇప్పుడు అంతా మనకు రాజ్యాంగం గురించి చాలా చెప్పినారు కదా, చెప్పినారా లేదా? చెప్పలేదా, మర్చిపోయినారా? ముందు మాట్లాడిన సార్ ఏం మాట్లాడినో మర్చిపోయినరా? మనకు ఏమేమి ఫండమెంటల్ రైట్స్ ఉన్నాయి చెప్పండి. ఒకటి,